สวัสดีครับพี่น้องทั่วไทย มื้อนี้เป็นวันที่ 3 เนาะ วันที่ 3 วันพุธที่ 3 มิถุนายน 2569 นี่ก็พาออกมาเบิ่งสวนเนาะ สวนตะไคร้ครับ ต้นตะไคร้ครับ กำลังงามครับ พอถืกฝนแล้วก็ขึ้นงามครับ เดี๋ยวก็สิเอาไปยายครับพี่น้องทุกบ่อน มื้อนี้ก็ตาสิงห์ทองทำเกษตรก็พาออกมาเบิ่งสวนเนาะ ให้พี่น้องได้เห็น ฝนตกมาของก็ขึ้นงาม พี่น้องเบิ่ง กล้วยกำลังสิขึ้น กำลังสิงาม กำลังจะงาม พี่น้องเบิ่ง สวยๆ งาม ตอนเช้าๆ เนาะ เช้าวันพุธ บรรยากาศ ชมบรรยากาศตอนเช้า พาเลาะชมสวนตอนเช้าเนาะพี่น้อง สวยงามตอนเช้า ตอนเช้า เบิ่งก็สวยครับ เบิ่งงาม สวยมากก็แดดออก เป็นอากาศเย็นตอนเช้า ฝนบ่ตก ไถไร่ไถนาก็บ่ให้ไถ เพราะว่าให้รออีกก่อนครับ ให้ดินแห้งก่อน พามาเบิ่งสวนเนาะ มื้อนี้ก็พามาเบิ่งสวน ปลูกตะไคร้ครับ ปลูกตะไคร้ไว้หลาย เดี๋ยวก็จะได้ยายอีกแล้วครับ โอ้ ลุกไปยาย ยายให้แพร่ ซึ่งก็พอนี่ก็จะเอาไปขายครับ ไปขายให้ทางสหกรณ์การเกษตรครับพี่น้อง เอาไปทำสมุนไพร ตะไคร้ เป็นตะไคร้พื้นบ้านครับพี่น้อง เป็นตะไคร้พื้นบ้าน ขอบคุณพี่น้องทุกคนนะครับ เข้ามาให้เป็นกำลังใจของตาสิงห์ทองทำเกษตร ไลฟ์สดก็บ่ได้ไลฟ์ดอกครับพี่น้อง บ่มีเวลาสิไลฟ์พอปานใดครับพี่น้อง พอไลฟ์ก็ต้องไลฟ์ไปเรื่อยครับ เพราะว่าทำคลิปก็พอได้ทำอยู่ครับพี่น้อง ตอนเช้าเนาะ ทำตอนเช้า เพราะว่าตอนเช้าก็ยังบ่ทันออกไปทำงานเนาะ ก็ต้องเฮ็ดคลิปเฮ็ดหยังแล้ว เราจั่งค่อยได้ส่งคลิปส่งให้พี่น้องได้เห็นเนาะพี่น้อง สำหรับคลิปนี้ก็ส่ำนี้แหละครับพี่น้อง ขอขอบคุณทุกกำลังใจ ทุกคอมเมนต์ที่เข้ามาติดตามช่องตาสิงห์ทอง พี่น้องยูทูบทุกหม่องทุกบ่อนนะครับ สำหรับ เอาไว้ส่ำนี้แหละครับ